이거 치우니까 속이 다 시원하네. 나는 웃겨야지. 네, 2년을 했는데 저희 어머니가 와서 막 얘 볼 때 막 넘어가야 되고 하니까 너무 불편하셨거든요. 그 공간만 일정 공간만 있다 보니까 이제 뭐 전체적인 거니까 뭐 이런 거 안 해도 되지. 그러니까 일정 공간만. 네, 그 외로는 애가 못 나가게. 근데 이제는 뭐 애가 마음대로 돌아다니니까. 저기까지 지금 다 들어가야 된다고 하셔가지고 원래 저 식목인데 저기가 배접시 다 들어가갖고